So hey guys, and welcome to my channel. In today's video we are going to do a reaction video for Remember Me episode 10, so please don't forget to like, subscribe, leave a comment below this video. Let me know how you like this series so far, and if you can, please share this link with whoever would be interested in watching reaction videos as well. Please don't forget to go support the original channel by liking, subscribing and leaving a comment below the video project. It's important for support. Now wait a second, we are going to do the support thing first. And I so much need to check if you can see it, but it doesn't seem to be the case. Okay, now you probably can see it. Finally. Yeah, second part, the third part is nowhere to be seen. So we are going to dig that out through the main. Yeah. This part and this part, and we need to comment every part, right? Yeah. Proč má svět svítidel tak obrovský skl? So 9 minutes, 9 minutes, 12 minutes, and 13 minutes. Okay, shoot, amazing. Let's dive in. บางคนหมดเพราะเราละเลยแต่จริงๆแค่เราไม่กล้าจะบอกในคำว่ารักจนวันที่แม่เราล้มเดรู้ป่ะเสียแม่แล้วก็อาจจะเสียไปอีกคนเราไม่ไปไหนหรอกแม่ไม่ได้อยู่คนเดียวซะหน่อยมีวันนี้อันไหนจะแกงบ้างเนี่ยต่อจากเนี้ยใช้ชีวิตให้เต็มที่นะก้าวข้ามผ่านความกลัวได้แล้วThat's it, man.
เอ็มเอ้ยสงสารนะสงสารได้นะแต่แกรู้ใช่ปะเอ็มไม่มีใครอยากถูกเห็นใจตลอดชีวิตหรอกเราอยู่ตรงเนี้ยเราต้องคอยเข้าใจเขาอยู่ข้างๆเขานะแล้วถ้าแกทำให้เขารักตัวเองได้มากกว่าเดิมดีที่สุดแล้วShe is clever and she's so right. What's going on? ขอโทษนะครับเปรี้ยวหรือเปล่าเปรี้ยวเปรี้ยวเอ็นค่ะเปรี้ยวจนเข็ดฟันเลยครับพี่งั้นขอนั่งด้วยนะครับเชิญนั่งเลยค่ะเนี่ยตัวจริงหล่อกว่าในรูปเลยนะคะเนี่ยเปรี้ยวก็สวยเหมือนในรูปเลยครับโอ้ยพี่ก็พูดไปอ่ะจัดแน่น่ะโอ้ยงั้นเดี๋ยวเราทานเล็กๆน้อยๆเจ๊ค่ะไม่เป็นไรเอาเรื่องที่เราคุยกันค้างอยู่เลยก็ได้ครับWe are going to skip a little bit ahead, because this is kind of the side story that is not my primary interest for this reaction video. So sorry guys, but you know what, watch the original link. It's going to be in the description box below. Or you can just type Remember Me or Remember Me the series into YouTube search and you are going to find it out. Episode 10 probably is going to...Good to add. Okay, he's waiting. Fine. That's awesome. The offer to sleep. not with her, okay? Just under the roof. It's sweet.Okay, now part 2. Yes, which is 12 minutes long. Okay, we are continuing the same story, so we are going to skip a little bit ahead. Oh. 3 minutes 32.Oh shoot. Hello now. Name. But I'm talking about again. Hello. Hi, Hub. Name on. Oh, my book. Oh, my book.
ยากให้โทรปลุกทุกวันเลยไปเรียนได้แล้วครับวันนี้เรียนดีๆหรออืมเป็นไอโฟนแล้วนะโอ้แม่บอกจะได้คุยกับเอ็มโอเค important change โอเคโอเคงั้นเอาไว้เดี๋ยวเราจะโทรหาให้บ่อยเนี่ย yes stick to your word ตั้งใจเรียนครับขอบคุณครับอย่างนี้เดี๋ยวเราไปละบ๊ายบายที่ถ้าแม่รู้ว่าคุยเก่งอย่างนี้นะแม่ซื้อ iPhone ให้ตั้งแต่ปีที่แล้วละแม่เห็นลูกมีชีวิตชีวาแบบนี้เนี่ยแม่มีความสุขมากเลยรู้ไหมแม่ มีความสุขขึ้นไหมThen what? Compared to what is she happier like? Compared to when their father lived with them? มีสิลูก Oh, compared to when he did not speak aloud, right? มีกันแค่สองคนแม่ลูก Okay. ถ้าลูกมีความสุขแม่ก็มีความสุขกินข้าวเนาะก็เดี๋ยวมีเรียนออนไลน์มอลาต่อใช่ไหมเจ้าเนี้ยอร่อยมากเลยนะน่าตื่นไปน่ะตีห้าทุกคอแถวซื้อมาให้ลูกเลยว่าลุงขายดีมากหมดเร็วมากไม่เกิน8 โมงก็หมดละSo, a little bit of skipping part. Cause this is really adventurous, but not a boilerplate line. Okay, so this episode is kind of dedicated to these two, finally. Hello there. Bye. So we are skipping straight to the next part, which is part 3. Yeah.เพื่อซื้อโปรเนี่ยหนูร่างกายอ่ะบอกว่าจะไปแป๊บเดียวหายไปตั้งนานลองขอโทษนะนั่นเราเองอะที่ทำไม่ได้ so okay where can we get to something interesting ขนาดนี้อ่ะโอเค beautiful like evenThe way the style they shooted it in and the colors that are so like ground like, I love it. 1 year later? Shoo! Oh, no. So I am going to dig out what was that all about, right? Okay. And so, some. iPhone 4 ถ่ายโคตรชัดอ่ะต้องหาตะเครื่องละหลอดโอ้ยไอ้เนมตรงเนี้ยมันว่างอ่ะมึงเดี๋ยวทัดรูปพี่ไอ้หนักแน่นลงไปด้วยนะ
เสียใจตายแย่เลยได้ไอ้เนมกูพูดได้ด้วยเหรอวะไอ้เนมพูดได้วะนี่เป็นครั้งแรกเลยที่กูได้ยินมึงพูดเนี่ย Oh, so it lasted 1 year more. Fine. Yeah, don't touch my husband. He has long hair. Shoot! Then. Did good me off the track. Okay. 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 So, hello there. We are better now. ก็มึงรู้จักเขียนจดหมายหากันมาตั้งแต่ป.5กูชวนไปไหนก็ไม่ไปไอ้เต๋มจะเขียนอยู่นั้นครับเต๋มเอาไปไหนกันอยู่แล้วไอ้เต๋มพูดไปแล้วมาเร็วมาเร็วเนี่ยกัน Olander is it okay 3 wow โอ้พ่อทำไมทำหน้าเกรงอย่างนั้นน่ะมายิ้มหน่อยสิยิ้มหน่อยเอาใหม่เอาใหม่ได้ยังไหมเอาใหม่เอาใหม่นะเอาใหม่ทุกคนยิ้มนะพร้อมนะครับ1 2 3 Are you dating my son? I'm so much waiting for this question น่าจะได้ครับเออใช่ได้แล้วได้แล้วดีเลยบางกอกโอ้งั้นเดี๋ยวแม่ถ่ายรูปให้ดีกว่าเนาะ Yes I think so too เอ้าก๊อฟเข้าไปถ่ายด้วยกันสิshe's good ใกล้ๆกันหน่อยเร็วยิ้มนะ This photo is forcibly taken from the point of view of the father เอาขออีกทีขออีกทีHe does not want it, he does not agree with it, and he might be even very unhappy about it, and he does not have any opportunity to say a thing. Like seriously. Poor guy. But she has done the good thing to actually take care of the picture. Them together, it's brilliant. Okay, here we go. Again.Without boil up parts, but we are kind of okay. I'm still expecting this guy to find a guy for himself. I don't know why. He's kind of going solo the whole whole series, and I'm kind of isn't it a little bit sad? He tried so much. Let's find him someone, okay? I would prefer a man, but yeah, I can't decide for him, right? The long hair, I can't. I'm so unused to it. Okay, wait a second, I was distracted, I'm sorry. Okay, where were we?
Oh shoot. Congratulations, you deserved it. Go, tell you something, huh? Get you out of the door, man. You get the job. Oh, Superman, wow. Oh, okay. Okay. He is. Sure, that's beautiful. And now the last part. Which is this one. มาทำงานที่บ้านเลยเป็นไงบ้างก็ดีอ่ะพี่ไม่เหมือนกับที่เรียนเลยแล้วเขาบ้านขอโทษนะพี่คือในกองมันติดประชุมด่วนนี่ไม่เป็นไรก็พี่โคตรเข้าใจเลยคือทำงานในบริษัทท็อปของไทยขนาดเนี้ยพี่ยุ่งก็แปลกเอาเออพี่วันนี้พี่เรียกผมมามีอะไรครับอันนี้อะไรพี่เปิดดูเร็วเฮ้ยพี่โหดีใจด้วยนะครับทวารก็มานะชวนก๊อฟมาด้วยโอ้เราก็จัดงานกันเล็กๆอ่ะที่ภูเก็ตเลยอยากให้มันแบบอบอุ่นน่ารักน่ารักได้เลยพี่เดี๋ยวผมไปเลยผมถามเลยหน่อยดิพี่แล้วพี่แต่งงานกันแบบเนี้ยมันแบบมีผลอะไรกับตัวพี่ป่ะไม่มีหรอกก็แค่ทางใจนะประเทศเรายังไม่มีกฎหมายรองรับโอเคชิวต์ไม่มีหรอกก็แค่ทางใจนะประเทศเรายังไม่มีกฎหมายรองรับพวกพี่ก็เลยยอมรับกันเองไปก่อนนะใช่แต่สังคมสมัยนี้ก็ยังไม่ยอมรับหรอกพี่กฎหมายก็ยังไม่มีอะไรรับทั้งสองมายืนยันเลยอ่ะแล้วอย่างนี้ของพี่ซื้อด้วยกันในอนาคตเนี่ยทำไงก็อยู่ที่ใจกันนะเราว่าเราเชื่อใจกันแล้วกันถ้าวันนึงมีคนนึงหมดใจเราก็จะรู้ด้วยตัวเราเองนะว่าแล้วแต่พี่ก็อยากจดทะเบียนนะเราก็อยากให้มันเท่าเทียมกับคนอื่นนะอยู่เวลาที่เบสป่วยเนี้ยพี่ก็จะได้ตัดสินใจได้ด้วยสถานะของชีวิตเนี่ยแต่นี่ก็หวังไว้นะว่าสักวันนึงประเทศไทยจะมีสมบูรณ์เท่าเทียม
าจะมีหรออืมเฮ้ยแต่นี่ถามกูตัวเองปะเนี่ยนั่นดิเมื่อไหร่เราไม่รู้พี่ไม่ได้คิดไว้เลยแน่ตายOh, he's too busy, and he's going to be all the time too busy. Yeah, he's going to forget it all. Oh shoot, he really doesn't have time for this.But it should be better in time. Stick to him. Wait there. It should get better. I promise.ครอบครัวทุกคนเลยวะเนี่ยพ่อมาแล้วมาสักทีขอบคุณมากนะตั้งแต่คนไล่ทำให้ดีขึ้นเยอะเลยสบายมากพี่เหนื่อยมากถ้าน้องสัมภาษณ์ผ่านน้องสามารถเริ่มงานได้เลยไหมคะได้เลยครับจริงเริ่มพรุ่งนี้เลยก็ได้นะครับฝันดีนะโอ้ and don't tell me that yes คืนนี้เรามีนัดเป็นตอน2 ทุ่มนะHate adult life, right? Alright guys, that's it. Thanks for watching. See you in the next one. Have a nice day and for now, bye bye and take care.